అందరూ బాగున్నారా? ఈరోజు ఈ వీడియోలో రెఫ్రిజిరేటరు మేము స్క్రీన్ ఉన్నది తీసుకున్నాం కదా, సో దాన్ని ఇంట్లో పెట్టడానికి మాకు చాలా ప్రాసెస్ అయింది. ఇక్కడ చూస్తున్నారు కదా, ఈ డోరు చిన్నగా ఉంది కదా, ఆ డోరు అది అందులో ఫ్రిడ్జ్ వెళ్ళట్లేదన్నమాట ఇంట్లోకి. మెయిన్ డోర్ కూడా ఇంతే సైజు ఉంటుంది. సో అక్కడ రాదు అన్నప్పుడు ఇక్కడ రావట్లేదన్నమాట. అందుకు ఇంకా ఈ గరాజ్లో ఉన్న ఈ డోర్ ఎంట్రీ, ఈ డోర్ని కొంచెం ఇలాగా వైడెన్ చేయాలి అనేసి ఇలాగా చేసేసారనమాట. అలాగే ఇక్కడ ఫ్రిడ్జ్ పెట్టే ప్లేస్లో ఈ కబోర్డ్ ఉందన్నమాట. సో దీన్ని కూడా రిమూవ్ చేయాలి అనేసి అది చేసేసారు. కానీ దీన్ని ఎలాగోలాగా లోపలికైతే తీసుకొచ్చేసారు. అదంతా రిమూవ్ చేసిన తర్వాత ఇంట్లోకి వచ్చేసింది. ఆ తర్వాత మళ్ళీ కొంచెం ఒక 1 ఇంచ్ స్టోన్ ఉందన్నమాట దీనికి, ఈ ఫ్రిడ్జ్ ప్లేస్లో కొంచెం ఇన్సర్ట్ అవ్వడానికి అది అడ్డుగా ఉంది. సో దాన్ని మళ్ళీ స్టోన్ని కూడా 1 ఇంచ్ని బ్రేక్ చేయాల్సి వచ్చింది. మామూలుగా ఓల్డ్ హౌసెస్లో ఇలా కొన్ని అడ్వాంటేజెస్ ఉంటాయి, అలాగే కొన్ని డిసడ్వాంటేజెస్ ఉంటాయి. ముఖ్యంగా రిపేర్స్ ఉంటాయి ఓల్డ్ హౌసెస్లో. అది మాకు ఇంతకుముందు తెలిసిందే. సో ఇప్పుడు చూస్తున్నాము. సో ఆ ఫ్రిడ్జ్ అలాగా అదే కొత్త ఇల్లు అయితే మనం మన ఇష్టం వచ్చినట్టుగా డోర్స్ వైడ్గా పెట్టించుకుంటాము. అలాగే అన్నీ ముందే మనము ప్లాన్ చేసి చేసుకుంటాం కాబట్టి ఇలాంటి ప్రాబ్లమ్స్ ఉండవు కొత్త హౌస్ కట్టించుకున్నప్పుడు. సో ఎట్టకేలకి మొత్తానికి ఫ్రిడ్జ్ని అయితే ఇంట్లో పెట్టేశాము. ఇవన్నీ చేసిన తర్వాత ఈ ఫ్రిడ్జ్లో మామూలుగా ఇన్సైడ్ ఏమేమి ఉన్నాయి అనేది కూడా చూపిస్తుంది. తర్వాత మనము ఫుడ్ స్టోరేజ్ చేసుకున్నప్పుడు ఎక్స్పైరీ డేట్ని మనం సెట్ చేసుకుంటే కూడా అది ఎక్స్పైరీ రిమైండర్స్ చూపిస్తుంది అన్నమాట. కొంచెం ఇప్పుడు కొత్తగా వచ్చిన ఫ్రిడ్జ్లో ఇవన్నీ ఫీచర్స్ ఉన్నాయి కదా, అలాంటి ఫ్రిడ్జ్ అనమాట. చూపిస్తాను చూడండి లోపల. దీంట్లో మామూలుగా స్క్రీన్ ఉండడం వలన అన్ని యాప్స్ మనం డౌన్లోడ్ చేసి పెట్టుకోవచ్చు, అలాగే యూట్యూబ్ కూడా. సో ఇందులో పాటలు మనం ఏమైనా కావాలంటే వింటూ కిచెన్లో వర్క్ చేసుకోవచ్చు, అలా ఉంటుందన్నమాట. బేసిక్గా చెప్పాలంటే ఈ స్క్రీన్ని మనము ఒక ఐప్యాడ్ లాగా యూజ్ చేసుకోవచ్చు. ఇక్కడ గౌతమ్ RRR మూవీ నుంచి ఒక మంచి సాంగ్ని ప్లే చేస్తున్నాడు ఫ్రిడ్జ్ స్క్రీన్ మీద. చూడండి మీరు. ఈ రెఫ్రిజిరేటర్ గురించి మేము కూడా కొంచెం ఎక్స్ప్లోర్ చేయాలి అని అనిపించింది. పోను కొంచెం అర్థమవుతుందిలే అనేసి అనుకుంటున్నాము. ఇలా 2 డోర్స్ ఉంటాయి, ఐ మీన్ అప్పర్ సెక్షన్లో. మామూలుగానే లోపల సెక్షన్స్ వైజ్ చిన్న చిన్న డ్రావర్స్ పెట్టుకునేటట్టుగా డోర్కి ఇలా ఉంటుందన్నమాట. ఇక్కడ ఉన్న ఈ జార్లో మనము ఐ మీన్ గ్రీన్ టీ అలాంటివి చేసుకోవచ్చు అనేసి గౌతమ్ చెప్తున్నాడు నాకు. ఇంకా వాటర్ కావాలంటే వాటర్, లేదా జ్యూస్ కావాలంటే జ్యూస్ మనం అలాగా దాంట్లో పెట్టుకోవచ్చు. ఇందులో వాటర్ ఫిల్టర్ అక్కడ చూపిస్తున్నది, దానికి సపరేట్గా వాటర్ ఫిల్టర్ ఫ్రిడ్జ్కి ఇన్బిల్ట్ అయి వచ్చింది. సో మనం అక్కడ ప్రెస్ చేస్తే వాటర్ ఫిల్టర్ అయిన వాటరే వస్తుందన్నమాట. ఇదిగోండి ఇక్కడ చూపిస్తున్నాను, ఇది వాటర్ ఫిల్టరు ఫ్రిడ్జ్లో, అది ఇన్బిల్ట్ అనమాట. ఇంకా వెజిటబుల్ బాక్సెస్ అవి పైన ఇక్కడ 2 ఉన్నాయి. సో పైన ఉన్న ఫ్రిడ్జ్ సెక్షన్ మొత్తం ఇలా 4గా డివైడ్ చేశాడనమాట. పైన ఈ లెవెల్ ఒకటి, అలాగే సెకండ్ లెవెల్ ఇది, అండ్ కింద వెజిటబుల్ బాక్సెస్ పైన ఒక చిన్న కార్నర్ అండ్ వెజిటబుల్ బాక్సెస్.
ఆ తర్వాత మిడిల్‌లో ఒక సెక్షన్ అనమాట. ఇది అడిషనల్‌గా స్టోరేజ్ కోసం అనమాట. ఆ తర్వాత ఇప్పుడు ఓపెన్ చేసి చూపిస్తున్నది ఫ్రీజరు. ఇందులో మనం ఫ్రీజింగ్ ఐటమ్స్ పెట్టుకోవచ్చు. కొంచెం పెద్దగానే ఉంది ఇది కూడా. దీంట్లో అన్నీ ఫ్రిడ్జ్‌లో పైన సెక్షన్‌లో పెట్టడానికి కావాల్సినవి ఇలాగ ప్యాక్ చేసి ఇందులో పెట్టేశారు. సో ఇవన్నీ ఓపెన్ చేసేసి మనం అక్కడ అవి చిన్న చిన్న డ్రావర్స్ అవసరమైనటువన్నీ అక్కడ మనం ఫిక్స్ చేసేసుకోవచ్చు. ఇక్కడ చూపిస్తున్నది ఐస్ క్యూబ్స్ని మనము తీసుకోవడం కోసము ఒక స్పాచులా ఆర్ ఒక గరిటెలాగా ప్లాస్టిక్ది అనమాట. ఇక్కడ చూపిస్తున్నాను కదా, డోర్ ఓపెన్ అని అక్కడ మెసేజ్ డిస్ప్లే అవుతుంది. కొంచెం రింగ్ సౌండ్ వస్తుంది, ఒక ఫోన్ కాల్ వచ్చినట్టుగా సౌండ్ వస్తుంది. డోర్ ఓపెన్ కొంచెం ఒక 2 minutes డోర్ ఓపెన్ చేసి పెడితే అలా సౌండ్ వస్తుంది. ఎక్కువసేపు డోర్ ఓపెన్ చేశారు అనేసి మెసేజ్ కూడా చెప్తుంది అది. ఇదిగోండి ఇలాగా అవి బాక్సులు పెట్టేశాను. ఫ్రిడ్జ్లో వాటికి డ్రావర్స్ ఉంటాయి కదా, అవన్నీ సపరేట్గా ఇస్తే వాటిని ఇలా పెట్టేసుకోవచ్చు మనము. ఇక్కడ ఫ్రీజర్లో ఏం చూపిస్తున్నానంటే నేను ఒక బాక్స్లోనే మళ్ళీ 2 సెక్షన్స్గా డివైడ్ చేశారు. అక్కడ ఒక సెక్షన్ ఇలాగ 2 బాక్సెస్కి మళ్ళీ లిడ్ ఇచ్చాడు, కవరింగ్ ఇచ్చాడు దానికి. అలాగే ఇంకొక సెక్షన్ ఇలాగిచ్చి అలాగ 2 బాక్సెస్ సపరేట్ చేశాడనమాట. మొత్తం ఫ్రిడ్జ్ అంతా అరేంజ్ చేశాక చూపిస్తే ఇంకా బాగా అర్థమవుతుందేమో. అయితే ఇక్కడ నేను స్పైసెస్ పైన ఇలాగ పెట్టుకున్నాను, అది చూపిస్తున్నాను. ఇక్కడ ఫ్రిడ్జ్ పైన ఇంకా ఒక మొక్క పెట్టేసుకున్నాను. ఇది పెరిగితే ఇంకా చాలా బాగుంటుంది. ఇవాళకైతే నేను ఈ వీడియో షేర్ చేస్తున్నానండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ద వీడియో. బాయ్, టేక్ కేర్.